아우! 뭐 하는 거야? 뭐 하는 거야? 아우! 뭐 하는 거야? No, no. 신놈 정호군 파이어벳 Go to bass. 파이어벳 자 짧습니다. 여기까지. 100비트 방울 끼고요? 너 하잖아. 너 괴물 하잖아. 괴물. 윈 얼트 박스 아니에요? 얼굴 박스. 얼트 화가 많이 났습니다. 얼굴로 다 하네. 랩머링 얼굴로 다 하네. 자 우얌 자, 비트박스. 한대 비트박스. 비트박스 보여줘요. 쉬프트 박스. 리듬 있어. 얼굴로 해야 돼. 항상 모든 비트박스는 얼굴로 하는 거야. 자 정국이 보여줘. 정국 가자 마지막 보여줘. 자 야, 이게 바로 정트 박스라고. 해, 고, 고. 많이 불편하신가 봐요. 자 여기서 야, 게이트 박스 나와야 돼. 나 주는 게이트박스. 교통정리 비트박스. 게이트박스. 렛츠고. 뭐였지? 춤추면서 비트박스 가능해요? 기다려봐. 굉장히 많이 연습한 거라고.